코골이 무호흡 교정하는 10분 따라하기. 혀, 턱 루틴 플러스 일주일 정리. 말은 줄이고 동작을 크게 보여드립니다. 혀와 턱을 쓰는 간단 루틴으로 코 호흡을 돕고 이번 주 생활 교정을 한 번 더 정리합니다. 무리하지 마시고 통증이 느껴지면 바로 쉬세요. 시작하기 전에 주의사항을 안내드립니다. 통증이 생기면 즉시 중단하세요. 어지러우면 앉은 자세로만 진행하세요. 첫 동작입니다. 혀를 입천장에 붙입니다. 10초 유지합니다. 제가 숫자를 세겠습니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 힘을 풉니다. 이 동작을 10회 반복합니다. 두 번째 동작입니다. 혀를 왼쪽으로 내밀고 5초 유지합니다. 천천히 가운데로 돌아옵니다. 오른쪽도 5초 유지합니다. 좌우를 번갈아 가며 20회 진행합니다. 세 번째 동작입니다. 입은 다물고 코로만 호흡합니다. 들숨은 4초, 날숨은 6초로 길게 갑니다. 호흡을 5분 동안 이어갑니다. 숨은 억지로 깊지 않아도 됩니다. 편안함이 우선입니다. 필요하시면 목과 어깨를 가볍게 풀어줍니다. 귀와 어깨가 멀어지도록 길게 늘려주세요. 이제 이번 주를 간단히 정리합니다. 베개 높이를 찾고 옆으로 누워서 자기. 저녁은 가볍게 먹고 식사 후 10분 걷기. 취침한 시간 전에는 화면을 끄고 방의 불빛을 낮추기. 오늘 배운 코 호흡 루틴은 잠들기 전 또는 아침에도 짧게 반복해도 좋습니다. 증상이 심하거나 낮 동안에 졸림이 계속되면 진료와 검사를 상담하세요. 다음 주에는 관절과 허리에 집중합니다. 움직임을 지키는 쉬운 방법을 준비하겠습니다. 오늘도 함께 해주셔서 고맙습니다.